들어가볼까요? 우와, 따라라라따. 우와, 따라라라따. 이게 우리 거라고? 우리 게 아니야. 오늘 여기서 지내고 갈 거야. 와, 여기 침대들 쏙쏙이 있는 거 봐. 로진이 이리 와. 여기서 잘 수 있겠다. 데리고. 이따 가져올 거야. 우와. 이거 맞아? 이불이에요. 여기에서 엄마 아빠가 스몰 해줄게. 보여줘 지금. 신발. 와우. 힘 센데? 우리 딸 온다. 이야. 엄마 좀 도와줘. 엄마 좀 도와줘. 으쌰. 아이, 우리 딸 잘했어요. 예. 우리 딸 신발을 안 신고 맨발로 지금 갔다 오셨어요. 우와. 이번에 우리 로준이가 짐을 들고 왔어. 이번에 옷을 들고 와줬어? 누구 옷이야? 엄마 나 그냥 여기 집에 있었어. 아, 그랬구나. 돌고 돌고. 엄마 이거 좀 봐. 시작. 꽉 잡으세요. 우와. 아니, 무슨 돼지가 이렇게 커? 나보다 큰데? 나 이렇게 큰 돼지 처음 봐. 엄마. 막 살찌지 않았고 되게 막 근육질이야. 우와. 이렇게 큰 거 처음 봐. 저거 염소 아니야? 염소 같은 돼지야. 염소 같은 돼지. 염소는 저기 바로 뒤에. 염소 같은. 돼지는 이렇게? 요즘 돼지 소리 내봐야지. 무섭지 않아. 돼지야. 그냥 먹고 있어. 돼지? 돼지 그만 먹어. 돼지야? 뭐 먹지? 돼지는 진짜 잘 먹어. 나 진짜 가까이서 보고 처음이야. 새 왔다 새. 우와, 새 왔다. 헉, 어머, 눈이 빨간 거 같아. 아니야? 하지 말래, 염소가. 봤어? 오. 어머. 사람 쪼는 거 아나 봐 염소가. 와. 어머, 하지 말래. 착하나 봐. 염소가 로준이 보호해주는 거 같아. 우와. 얘 바빠서 가는가 봐. 슬퍼서 가는가 봐. 아, 슬퍼서 가는 거 같아. 근데 이 돼지는 계속 꼬리 흔들고 있네, 여기서. 내가 혼내준다. 혼낸 거. 염소가 그거. 한자들래. 어떻게 소리를 이렇게 잘 내? 누구 돼지? 그치, 우리는 그 소리 내기 어려운데. 이빨이 어떻게? 저기 돼지. 아빠 이빨도 어떻게? 크고 뾰족해? 나 똑같이. 아니, 돼지 소리가 너무 웃겨. 아니, 왜, 뭐 이러지? 이렇게 울어. 얘 이빨 봐봐, 이빨. 이렇게 해봐. 이리 와 뿌이. 꽃받침. 똑같이. 이거 할래? 네. 나도 이거 할 거야? 우리 소도 보고 왔고, 돼지도, 아니, 소는 안 봤구나. 돼지도 보고 오고 그랬지? 요준이 루아가 생각나는 거를 좋은 추억을 여기다 그려보자. 그래서 우리 집에 돌아가서 이 그림 보면서 오늘의 행복했던 걸 떠올려 볼 거야. 알았지? 응. 언니 멈춰. 그러게 바람이 갑자기 부네.
루아 여기는 어디야? 우와 소리 들어봐. 이렇게 하고 싶다고 했어 내가? 그냥 안 추울까? 제 닭에는 팬이 너무 작아서 캔버스가 너무 커. 루아 어떤 색깔 줄까? 루아 어떤 색깔? 디테일한 것만 그려. 나 이거 알았어 하나씩 하자. 한번 나 해볼게. 아니야 아니야. 아니야 아빠가 할 거야. 여기 흘리면. 왜 여기에 해? 가고 있었어? 에이 바로 날려간다. 이야. 막 너무 예쁜데? 와, 루아야 자연이다. 나 이거 참. 다칠 것 같아서 이거 야마 신어야 돼? 맞아, 양말도 신고 신발도 아빠한테도 보여줄 거야. 패션 왜 그래? 근데도 내가 도와줘야 돼. 엄마, 아빠, 삐업 써야지, 삐업. 비읍 2개 연달아 쓰면 돼. 엄마. 뒤집어졌다. 우와, 드디어 완성했어요. 박수. 엄마 사진 찍어줄게. 자, 여기 보세요. 로아도. 엄마가 아, 엄마 거야? 아, 우리 딸 깨알같이 엄마 챙겨주는 거 봐. 고마워 아들. 이쁘다. 빨리 엄마 아, 새로운 선물 줄 거야. 엄마 다시 가져갈 거래. 새로운 선물 줄 거래. 아이 착해. 동생 돌봐주는 우리 예쁜 우준이. 우리 애들 어디 갔지? 아, 불도 켰어. 우와. 이거 걸었어? 좋네. 캠핑 느낌 나고. 맛있겠다. 불을 밝혀주세요. 돼? 어. 됐어? 아니? 그거 뷰러 미러 할 거야?
이거 올. 따뜻해? 자기 에어플레이 좀 꺼줘봐. 아, 내 거 연결돼 있어? 연기. 엄마한테 올까 봐 불어주는 거야? 우리 예쁜 아들. 여기 앉을 거야. 알았어. 그 안에서만 튀는 거야? 오, 튄다. 나온다. 터졌다. 이제 난다. 겉에 거만 먹을까? 그래. 계속 튄다. 잠깐 들고 있어야겠는데? 아니 그 불 말고 다른 데서 식을 때까지. 더 이상 안 튀어? 왜냐면 애들한테 튈까 봐. 엄마, 나 여기에 올라갈래. 맛있어요? 이거 꽂아봐. 아니 우준아 이거 데펴서 먹어야 돼. 이제 아빠는 밥. 로아는 옆에 아빠 옆에서. 딱 옆에서 봐. 로준이도 아빠 옆에. 다른 것도 이리 와봐. 봐봐. 이거를 불 위에다 하지 말고 여기 옆에 이렇게 어. 딱 대고 살살 돌리는 거야. 천천히 돌려. 천천히 돌려. 왜냐면은 빨리 돌리면은 잘 이게 뜨거울 때 과자에다가 딱 얹어. 보여? 이거 초콜릿을 여기 위에다 얹어. 오. 잘 들어. 이거 봐봐. 이러고 로즈나 이거 봤어? 이거 봐봐. 이러고 위에다가 과자 하나 더. 짠. 너무 다니까 나눠 먹어 둘이. 그리고 그 위에 까까 하나 더. 그쪽으로 와. 이쪽으로 와봐. 그렇지. 응. 쭈그리고 앉아서 옳지. 아빠, 나 여기다가. 초콜릿 하나 줘요. 자 이거 먹어. 나 초콜릿 하나 줘요. 로즈는 초콜릿? 네. 자기 먹을래? 네. 하고 싶어. 응. 다 먹기엔 한번 더. 너무 달아. 영화 보러 가자. 네. 자, 컵 팝콘 들고. 하이라이트. 나 이거 꼭 해보고 싶었어. 불 앞에서 먹는 라면. 그래서 아까 이거 마음껏 먹고 싶어서. 그러니까 이상하게 우리 맨날 여행 와서 배부르게 먹고 나니까 이게 맛있지가 않잖아. 그래서 아까 일부러 작게 먹었어. 이거를 배고플 때 완전 맛있게 먹고 싶어서. 그래서 이번에는 꼭 불 앞에서 먹으리. 와, 따뜻해. 잘 먹겠습니다. 내 라면은 안 보이는데 거기선 잘 보이지. 여기서 좀. 난 잘 안 보여. 맛있다. 다시 한 번만. 응? 맛있게 먹어. 아까 못 찍었어. 너무 조용해서 좋다. 목소리 크게 안 내서 돼서 좋다. 맞아. 하나, 둘, 셋.